เอา ฉาบปูนครับ ทดลองฉาบปูนกัน มื้อนี้เอาแท้เด้ครับ ใส่เกียง เกียงฉาบตักใส่กระบะนี่ครับ ได้เทื่อละหน่อย ส่ำนี้ลองเบิ่ง ลูดขึ้นเบิ่ง ได้เทื่อเดียว มันสิช้าโพดแท้ พ่อใหญ่เป้าก็เทลงพื้นเลยครับ พื้นก็เฮ็ดความสะอาดออกแล้วอย่างดี กวาดปูนได้ง่าย เก็บขี้ปูนได้ง่ายนี่ เทลงลูดขึ้นแบบนี้ ลัดขั้นตอนไปเลย แนวมันสิง่ายนะ บ่ต้องไปเฮ็ดว่าอันใดถูกวิธี บ่ถูกวิธี อันใดมันสิขึ้นแล้วเร็ว ให้เต็มหน้าแผงเร็วนั่น เฮ็ดไปโลดพี่น้อง การฉาบปูนครับ บ่ยาก เนี่ย ฉาบแบบนี้เนี่ย เห็นบ่ ไปให้เพี้ยนซี่ข่อยมาเทปูนลง ทีมงานข่อยเทปูนลง พ่อใหญ่เป้าลูดขึ้น ลูดขึ้น แผงนี่จนสุดพู้น บักยาวๆ พู้นน่ะ ขึ้นบ่ถึง 30 นาทีพี่น้อง ให้คิดเบิ่งแล้ว หน้าแรกนั่น ขึ้นปูนเนี่ย แผงนี่ทั้งสองด้านสองข้างอันชั่วโมง แผงหนึ่งน่ะ สองด้านเลย ขึ้นลัดกัน บ่เกินชั่วโมง นี่เห็นบ่ มันได้ไว ขึ้นปูนแบบนี้ อย่าไปพิธีรีตอง อย่าไปหาว่ามันบ่ถูกวิธี ตัวใดมันได้เร็วน่ะ เฮ็ดไปก่อน เอาให้มันได้เร็วที่สุด ให้มันประหยัดเวลา เฮ็ดเล่นไปมันก็เมื่อยไปโดน เมื่อยก็เมื่อยคราวเดียว ขึ้นแล้วก็เซาเมื่อย ขึ้นคือพ่อใหญ่เป้าเห็นบ่ ใช้เวลาแป๊บเดียวจั่งซี้ล่ะพี่น้อง ฉาบปูนน่ะ มันบ่ยากดอก ผู้ใดก็เฮ็ดได้ เทลงเลย หม่องใดพื้นมันอันนั้น เทลงแล้วขึ้นปูน ขึ้นปูนไปโลด ห้วย พ่อใหญ่ อันนี้หยังมาคาบ มีหยังน้อยอยู่ใกล้นี่เนาะ ออกนี้แน่นะ ห้วย ไปอีหลีเว้ย